안녕하세요. 오늘은 장작 불 쉽게 붙이는 방법에 대해서 설명드리겠습니다. 먼저 준비물에는 종이컵과 휴지와 식용유가 되겠습니다. 이렇게 종이컵에요, 휴지를 박아주세요. 이렇게 넣어주신 다음에요, 여기다가 식용유를 적당히 부어주세요. 촉촉히 휴지가 젖을 때까지 이렇게 적셔주시면 되거든요. 이렇게 이렇게 그 다음에 이렇게 라이터로 불을 붙여주세요. 그럼 이게 하나의 양초가 되는 겁니다. 양초 천천히 타요. 이렇게 가운데 그냥 화롯대에 넣어주시고요. 장작을 이제 넣어주시는데, 장작 두꺼운 것부터 넣어주시면 불 붙이기가 힘드세요. 그러니까 이렇게 약간 얇은 장작부터 이렇게 넣어주시면 됩니다. 자, 이제 지켜보시면 돼요. 이게 타나 안 타나. 수많은 불 붙이는 방법이 있는데 제가 가장 많이 쓰는 방법이고 가장 쉬운 방법입니다. 자, 다 같이 영상을 보시죠. 아무것도 건들지 않겠습니다.